자기 뭐 마실 거야? 나는 바닐라 라떼. 자기가 주문해. 저기 구석에 자리 있다. 저기 앉을까? 야, 그렇게 티내면 어떡해. 다 하셨겠다. 너 진동기 차고 있는 거. 고개 들어. 표정 관리 해야지. 그렇게 움직이면 더 티나. 가만히 못 있겠어? 어디서 진동 소리 나는데. 여긴가? 핸드폰은 아니고 여긴가? 아, 감사합니다. 직원분이 이상하게 쳐다보잖아, 너 때문에. 아, 요즘 세상 좋다. 원격으로 다 되고. 이거 눌러볼까? 아, 왜? 너무 세? 알았어. 그러면 이건? 별로야? 그러면 이건? 이게 제일 좋은가 보네. 이걸로 해야겠다. 허리 똑바로 들어. 자꾸 자극이 돼서 미치겠어. 그거 내 할 바 아니고. 옷을 좀 크게 입지. 너무 티나는데? 바지 다 젖겠다. 지금도 좀 젖었는데 자기야. 고개 들어. 아, 표정 봐. 개 꼴린다. 못 참겠어? 그럼 골라봐. 만져줄까? 먹어줄까? 둘 다 안 돼. 하나만. 화장실 가자. 따라와.